ఏపీ ఎన్నికల వేళ యువగలం పాదయాత్ర ప్రభావం ఎంత మేరకు ఉంటుంది అనే అనుమానం చాలా మందిలో ఉంది. కానీ దాని ఫలితమేంటో ఆ తర్వాత క్లియర్గా అందరికీ అర్థమైంది. ఎన్నికలకి ముందు తండ్రి చంద్రబాబుని జైల్లో పెట్టినా మాత్రం అదరక బెదరక పార్టీలో నాయకులందరినీ ఏకతాటిపైకి తెచ్చి వ్యవహారం నడిపించారు లోకేష్. ఇప్పుడు కూటమి అధికారంలోకి వచ్చాక ప్రభుత్వంలో కూడా తలలో నాలుకలా వ్యవహరిస్తున్నారు. కూటమి రాజకీయాల్లో భాగంగా పవన్ కళ్యాణ్కు డిప్యూటీ సీఎం పోస్ట్ ఇచ్చిన లోకేష్ ఏనాడు అసూయపడలేదు. ఆ మాటకొస్తే పవన్పై ఆయన మరింత అభిమానం పెంచుకున్నారు. కూటమి బలానికి లోకేష్ ప్రధాన కారణమయ్యారు. తన శాఖలకు సంబంధించి గత ప్రభుత్వం తీసుకున్న తప్పుడు నిర్ణయాలని సరిచేస్తూ ఇటు పార్టీ పటిష్టానికి కూడా కృషి చేస్తున్నారు లోకేష్. తనకి అప్పగించిన కీలక శాఖలకు సంబంధించి పాత లెక్కలన్నీ సరిచేస్తున్నారు లోకేష్. విద్యా వ్యవస్థపై తనదైన ముద్ర వేసే ప్రయత్నం చేస్తున్నారు. వైసీపీ హయాంలో నాడు నేడు పనులలో జరిగిన అవినీతి ఆల్రెడీ ప్రజల ముందుకు తెచ్చారు. ఇంగ్లీష్ మీడియం పేరుతో వ్యవస్థ నాశనం చేసిన తీరుని కూడా సరిచేయబోతున్నారు. దీనికి సంబంధించి ఉపాధ్యాయులకి ముందుగా శిక్షణ ఇచ్చే ప్రణాళిక సిద్ధం చేశారు. సిబిఎస్ఈ మోడల్ పేరుతో 10th విద్యార్థులకి జరుగుతున్న అన్యాయానికి కూడా ఆయన అడ్డుకట్ట వేశారు. ఇక అమ్మకి వందనం వంటి పథకాల విషయంలో మాత్రం తుది నిర్ణయం తీసుకోవాల్సి ఉంది. ఐటీ పరిశ్రమల విషయంలో కూడా ఆయన ప్రత్యేక శ్రద్ధ తీసుకుంటున్నారు. గత ప్రభుత్వ హయాంలో వెనక్కి వెళ్లిన వాటన్నిటిని తిరిగి విశాఖ బాట పట్టిస్తున్నారు. శాఖలతో సంబంధం లేకుండా తాను ఎక్కడికి వెళ్తే అక్కడ ప్రజల నుంచి ఫిర్యాదులు స్వీకరిస్తూ వాటిని ప్రభుత్వం శాఖలకు చేర్చే ప్రయత్నం చేస్తున్నారు లోకేష్ నుంచి అర్జీలు వస్తున్నాయంటే ఖచ్చితంగా వాటిపై అధికారులు ప్రత్యేక దృష్టి సాధిస్తారు. అందుకే ఆయనకు అర్జీ ఇస్తే తమ సమస్య పరిష్కారమైనట్టేనని భావిస్తున్నారు ప్రజలు. అటు పార్టీ కోసం కూడా సమయం కేటాయిస్తున్నారు లోకేష్. మంగళగిరి పార్టీ ఆఫీస్లో కార్యకర్తలకి అందుబాటులో ఉంటున్నారు. సోషల్ మీడియా ద్వారా కూడా ఆయన ఎప్పటికప్పుడు కార్యకర్తలతో టచ్లో ఉంటున్నారు. సోషల్ మీడియాలో తన దృష్టికి వస్తున్న సమస్యలను కూడా ఆయన వెంటనే పరిష్కారం అయ్యేలా చర్యలు తీసుకుంటున్నారు. మరోవైపు రెడ్ బుక్ విషయంలో ఆయనపై ఎంత ప్రెజర్ ఉందో అందరికీ తెలిసిందే. రెడ్ బుక్లో పేర్లున్న అధికారులపై పగ తీర్చుకోవాలి అని పార్టీ కార్యకర్తలు ఒత్తిడి తెస్తున్నారు. అటు ఏపీలో ఎక్కడ ఏ సమస్య వచ్చినా దానికి రెడ్ బుక్కే కారణమని ప్రతిపక్షం గోల్ చేస్తాను. ఈ దశలో ప్రజల సంక్షేమమే ముఖ్యమనుకున్న లోకేష్ తాత్కాలికంగా రెడ్ బుక్ పక్కన పెట్టారు. కక్ష సాధింపులని ఆయన పూర్తిగా పక్కన పెట్టారు. ఏపీ అభివృద్ధి ధ్యేయంగా పనిచేస్తున్నారు. గత ప్రభుత్వానికి కూటమి ప్రభుత్వానికి ఉన్న తేడాను వివరించేందుకు సిన్సియర్గా పనిచేస్తున్నారు లోకేష్. ఈ వీడియో కనుక మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. అలాగే పక్కనే ఉన్న బెల్ ఐకాన్ని క్లిక్ చేయండి.